因为我们上差3个小时，上次我们车上了3个小时，你知道去塞尔维亚的那一趟啊？因为记不清了。对，因为记不清了，就这个给一下，那个给一下，就很多。后面就全挂了，都是一个人，对，就一个人乘，他有体力，对。真的算了一下午。Чё мама с рукой? Чё у тебя с рукой? Ладошки потеют. Пока 308 км в час. Значит, и не Боинг. Тут двигатель.